Acts chapter 20. Μετὰ δὲ τὰ πάσασθαι τὰ θάρρυμπαν μεταπεμψάμενας ἁπάλας τοὺς μαθητάς καὶ παρακαλέσας ἀσπασάμενας ἐξῆλθον περιύσθαι εἰς Μακεδονίαν. Διελθόνται τὰ μέρη ἐκείνα καὶ παρακαλέσας αὐτοὺς λάγῳ παυλῷ ἦλθεν εἰς τὴν Ἑλλάδα. Ποιήσας τε ἡμένας τρεῖς γινομένης ἐπιβουλὴς αὐτῷ ὑπὰ τῶν Ἰουδαίων μέλλοντι ἀνάγεσθαι εἰς τὴν Συρίαν, ἐγίνετο γνώμης τοῦ ὑπιστρέφειν διὰ Μακεδονίας. Συνέπετο δὲ αὐτῷ Σώπατρος Πύρρου Βηρωαίας, Θεσσαλονικέων δὲ Ἀρίσταρχος καὶ Σεκούνδος, καὶ Γάϊος Δερβαίας καὶ Τιμόθεος, Ἀσιανοὶ δὲ Τύχικος καὶ Τρόφιμος. Οὗτοι δὲ προσελθόντες ἔμειναν ἡμᾶς ἐν Τρῳάδι. Ἡμεῖς δὲ ἐξεπλούσαμεν μετὰ τὰς ἡμέρας τῶν ἀζύμων ἀπὸ Φιλίππων καὶ ἦλθομεν πρὸς αὐτοὺς εἰς τὴν Τρῳάδα ἄκρις ἡμερῶν πέντε, οὗ διετρίψαμεν ἡμέρας ἑπτά. Ἐν δὲ τῇ μιᾷ τῶν σαββάτων συνηγμένων ἡμῶν κλάσαι ἄρτων, ἁπάλας διελέγετο αὐτοῖς μέλλων ἐξιέναι τε ἐπαύριον, παρέτεινέν τε τὸν λάγον μέχρι μεσανυκτίου. Ἦσαν δὲ λαμπάδες ἱκαναὶ ἐν τῷ ὑπερᕼῳ οὗ ἦμεν συνηγμένοι. Καθιζάμενος δέ τις νεανίας ὀνόματι Εύτυχος ἐπὶ τῆς θυρίδος, κατεφερόμενος ὕπνῳ βαθὺ διελεγομένου τοῦ παύλου ἐπὶ πλείαν, κατενεχθεὶς ἀπὸ τοῦ ὑπνοῦ ἔπεσεν ἀπὸ τοῦ τριστέγου κάτω καὶ ἦρθε νεκρός. Καταβὰς τε ἁπάλας ἐπέπεσεν αὐτῷ καὶ συμπεριλαβὼν εἶπεν· Μὴ θορυβεῖσθε, ἡ γὰρ ψυχὴ αὐτοῦ ἐν αὐτῷ ἐστιν. Ἀναβὰς τε καὶ κλάσας τὰ ἄρτων καὶ γιουσάμενος ἐφῆκανόν τε ὁμιλήσας ἄκρις αὐγῆς, οὕτως ἐξῆλθεν. Ἤγαγαν δὲ τὸν παῖδα ζῶντα καὶ παρεκλήθησαν οὐ μετρίως. Ἡμεῖς τε προελθόντες ἐπὶ τὸ πλοῖον ἀνήχθημεν ἐπὶ τὴν ἄσσον, ἐκεῖθεν μέλλοντες ἀναλαμβάνειν τὸν Παῦλον. Οὗτος γὰρ διετεταγμένος ἦν μέλλων αὐτὸς πεζύειν. Ὡς δὲ συνέβαλεν ἡμῖν εἰς τὴν ἄσσον, ἀναλαβόντες αὐτὸν ἦλθομεν εἰς Μυτιλήνην. Κἀκεῖθεν ἀπεπλούσαντες τῇ ἐπιούσῃ κατентήσαμεν ἀντικροὺς Χίου, τῇ δὲ ἕτερῃ παρέβαλλομεν εἰς Σάμον. Τῇ δὲ ἐκειμένῃ ἦλθομεν εἰς Μίλητον. Κεκρύκει γὰρ ἁπάλας παραπλούσαι τὴν Ἔφεσον, ὅπως μὴ γίνηται αὐτῷ χρονοτριβῆσαι ἐν τῇ Ἀσίᾳ. Ἔσπιδεν γὰρ ἦ δυνατὸν εἴη αὐτῷ τὴν ἡμέραν τῆς Πεντηκοστῆς γίνεσθαι εἰς Ἱεροσόλυμα. Ἀπὸ δὲ τῆς Μιλήτου πέμψας εἰς Ἔφεσον μετακαλέσατο τοὺς πρεσβυτέρους τῆς ἐκκλησίας. Ὡς δὲ παρηγίνατο πρὸς αὐτὸν εἶπεν αὐτοῖς· Ὑμεῖς ἐπίστασθε, ἀπὸ πρώτης ἡμέρας ὤφ ἣς ἐπέβην εἰς τὴν Ἀσίαν, πῶς μεθ᾽ ὑμῶν τὸν πάντα χρόνον ἐγίναμεν. Δουλεύων τῷ Κυρίῳ μετὰ πάσης ταπεινοφροσύνης καὶ δακρύων καὶ περασμῶν τῶν συμπάντων μοι ἐν ταῖς ἐπιβουλαῖς τῶν Ἰουδαίων, ὡς οὐδεὶν ὑπεστείλαμεν τῶν συμφερόντων τοῦ μὴ ἀναγγείλαι ἡμῖν καὶ διδάξαι ὑμᾶς δημοσίᾳ καὶ κατ᾽ οἴκους, διαμαρτυρόμενος Ἰουδαίοις τε καὶ Ἑλλησιν τὴν εἰς Θεὸν μετάνοιαν καὶ πίστιν εἰς τὸν Κύριον ἡμῶν Ἰησοῦν. Καὶ νῦν ἰδοὺ δεδομένος ἐγὼ τῷ πνεύματι πορεύομαι εἰς Ἱερουσαλήμ, τὰ ἐν αὐτῇ συναντήσαντά μοι μὴ εἰδῶς, πλὴν ὅτι τὰ πνεύματα ἅγια κατὰ πάλαν διαμαρτύρεται μοι, λέγειν ὅτι δεσμὰ καὶ θλίψεις μοι μένουσιν. Ἀλλ᾽ οὐδενὸς λάγου ποιοῦμαι τὴν ψυχὴν τιμίαν ἱματῷ, ὡς τελειώσω τὸν δρόμον μου καὶ τὴν διακονίαν ἣν ἔλαβον παρὰ τοῦ Κυρίου Ἰησοῦ, διαμαρτύρεσθαι τὸ εὐαγγέλιον τῆς χάριτος τοῦ Θεοῦ. Καὶ νῦν ἰδοὺ ἐγὼ οἶδα ὅτι οὐκέτι ὄψεσθε τὰ πρόσωπά μου ὑμεῖς πάντες ἐν αἷς διῆλθον κηρύσσων τὴν βασιλείαν. Διὰ τί μαρτύρημαι ὑμῖν ἐν τῇ σήμερον ἡμέρᾳ, ὅτι καθαρὰς εἰμι ἀπὰ τοῦ αἵματος πάντων. Οὐ γὰρ ὑπεστείλαμεν τοῦ μὴ ἀναγγεῖλαι πᾶσαν τὴν βουλὴν τοῦ Θεοῦ ὑμῖν. Προσέχετε ἑαυτοῖς καὶ παντὶ τῷ ποιμνίῳ, ἐν ᾧ ὑμᾶς τὰ Πνεύματα Ἅγιον ἔθητα ἐπισκόπους, ποιμαίνειν τὴν ἐκκλησίαν τοῦ Θεοῦ, ἣν περιεποιήσατα διὰ τοῦ αἵματος τοῦ ἰδίου. Ἐγὼ οἶδα ὅτι ἐσυλλύσανται μετὰ τὴν ἄφιξίν μου λύκοι βαρεῖς εἰς ὑμᾶς, μὴ φειδάμενοι τοῦ ποιμνίου. Καὶ ἐξ ὑμῶν αὐτῶν ἀναστήσανται ἄνδρεις λαλοῦντες διεστραμμένα τοῦ ἀποσπᾶν τοὺς μαθητὰς ἀπείσω ἑαυτῶν. Διαγρηγορεῖτε, μνημονεύοντες ὅτι τριετίαν νυκτὰ καὶ ἡμέραν οὐκ ἐπαύσαμεν μετὰ δακρύων νουθετῶν ἕνα ἕκασταν. Καὶ τὰ νοῦν παρατίθημαι ὑμᾶς τῷ Κυρίῳ καὶ τῷ λόγῳ τῆς χαριτὸς αὐτοῦ, τῷ δυνάμενοι οἰκοδομῆσαι καὶ δεῖναι τὴν κληρονομίαν ἐν τοῖς ἁγιασμένοις πᾶσιν. Ἀγειρίου ἢ κρουσίου ἢ ἱματισμοῦ οὐδενὸς ἐπιθύμησα. Αὐτοὶ γινώσκετε ὅτι ταῖς κριαῖς μου καὶ τοῖς οὖσιν μετ᾽ ἐμοῦ ὑπηρέτησαν αἱ χεῖρις αὗται. Πάντα ὑπέδειξα ὑμῖν ὅτι οὕτως κοπιόντας δὲ ἀντιλαμβάνεσθαι τῶν ἀσθενοῦντων, μνημονεύειν τε τὸν λόγον τοῦ Κυρίου Ἰησοῦ, ὅτι αὐτὸς εἶπεν, μακάριόν ἐστιν μᾶλλον διδόναι ἢ λαμβάνειν. Καὶ ταῦτα εἰπών, θὲς τὰ γόνατα αὐτοῦ σὺν πᾶσιν αὐτοῖς προσηύξατα. Ἱκανὸς δὲ κλαθμὸς ἐγένετο ἁπάντων, καὶ ἐπιπεσάντες ἐπὶ τὸν τράχηλαν τοῦ Παύλου καταφύλλουν αὐτόν, ἀδυνόμενοι μάλιστα ἐπὶ τῷ λόγῳ ᾧ ἠρήκε, ὅτι οὐκέτι μέλησεν τὰ πρόσωπον αὐτοῦ θεωρεῖν. Προέπεμπαν δὲ αὐτὸν εἰς τὰ πλοῖον.